Hello， 大家好，早晨。今日呢一个视频咧，要讲解一下关于泰国和尚嘅称呼，因为有啲人咧，佢唔明白到啊咩叫做僧王，咩叫做州官，咩叫做 park crew， 咁样佢哋系点样去分别嘅？咁样对于呢个问题咧，我有问过师傅啦，咁我师傅有教过，佢话咧就系、是、我 sharing 啊，佢话咧就系、是。Pra 所有嘅和尚都系叫 Pra， 咁样 Pra 啊、即系和尚咧，佢哋系有先生嘅，咁样和尚嘅先生咧就系、是、叫做 Pra Crew， 即系所有和尚嘅先生，佢哋去出家嘅时候，佢哋去做咩，去做咩做咩，都系有一个 Pra Crew 去教佢哋嘅，咁样 Pra Crew 咧。是政府俾呢、这个含头嘅呢个剃刀嘅，咁样 Praku 上一步咧就系、是、叫做罩冠啊，罩冠就好似 supervisor， 即系讲佢嘅啊一个府，泰国叫府唔系叫州啊，啊一个府，一个府嗰度佢有好多个叫做 umper， 即系一个区一个区一个区咁样，咁样佢一个区咧，有时咧佢会有一个臭罐，有时咧一个臭罐佢攞咗臭罐嘅 data， 佢冇去管，佢就会搵多另外一个臭罐出嚟，咁样臭罐咧都系政府又或者系泰国皇室俾呢个封号嘅，咁样臭罐最上开咧一个叫做 parrot。因为佢有卷脷啊，佢我卷脷唔到，所以我 pronounce 唔到叫 parrot。咁样 parrot 咧系罩冠要 report to parrot 嘅咯。咁样 parrot 最上咧叫做 parrot prom 啊 somdat 嘅意思咧，即系泰国泰王嘅呢个先生咯，即系泰王出家嘅时候，佢系负责教导泰王嘅。啊！呢、这个叫做 Pak Prom， 啊，叫做 Somdat， 啊 Somdat， 啊，唔系嗰个佛派嘅 Somdat 啊，唔系啊，大家冇误会啊，所以叫做 Somdat。嗱、啊，另外一种和尚咧，佢哋就系专门有去读嗰个叫做啊 ，sorry， 讲起 Pak Prom 咧，如果你问我话，全个泰国有几多个 Pak Prom 咧，师傅讲啊 ，Pak Prom 嘅人数咧系好多嘅，啊，有超过十个。有超过十位，咁样咧，另外一个就系专门去读嗰、那个巴利经文嘅，嗰啲叫做玛哈。嗱，所有嘅和尚咧，佢如果有去读嗰个巴利嘅经文咧，佢哋都系玛哈，但系玛哈有分九个 level 嘅，好似读书咁样一样啊，有小学啊。有幼稚班啊，有小学啊，有中学啊，有 upper 式、lower 式啊，有degree 系嘛 ？degree holder、diploma、degree master 啊，佢有分噶咯，所以玛哈佢有分九个 level。咁样咧，通常咧，你到一二三第三个 level 咧，你先至可以称之为玛哈啊。佢哋系专门研究嗰个巴利赞。巴利文嘅嗰个佛经嘅啊，咁样咧，到第三级，到第四、第五咧，就第四咧就好艰难上噶啦，因为嗰啲系好深嘅，师傅讲佢要读到好深好深噶啦，咁样到最高嘅 level， 第九嘅 level 咧，嗰个叫做马哈圣格拉奇，马哈圣格拉奇啊，马哈圣格拉奇咧就系我哋时常讲嘅圣王啊，圣王。啊、有啲人咧会称 Prom Somdat 做圣王，都系有嘅。OK， 有呢、这个马哈圣格拉咧，全泰国只有一位啫 ，only one person 啫。咁样马哈圣格拉，佢嘅大都系边个俾嘅咧？系泰国皇室俾嘅。咁样第三个 level 嘅马哈，佢嘅大都即系。备受承认咧，系边个俾嘅咧？都系泰国皇室俾嘅。好啦，冇，所以我希望我呢个 video more or less 可以讲解一下大家对呢、这个泰国嘅和尚嘅一啲称呼咯。所以大家千祈唔好再
将赵冠啊讲系神玩，因为赵冠唔系神玩啊，赵冠系好似一个 supervisor， 佢管理一个 emperor 嘅嘅嗰所有嘅庙嘅事务嘅，嗰啲叫做赵冠咯。好啦，冇，下次再见，拜拜。